হায়াতর মইধ্যে মালিকে তোঁয়ারে আঁরে এক্কান রাজধানী দিয়ে। যিয়ান তুঁই আর আঁই চিনি ন ফারি। রাজধানী ইয়ানও তুঁই আর আঁই তোঁয়ার আঁর আয়ত্তর ভিতরে, কাবুর ভিতরে আনি ন ফারি। রাজধানী হঅদে ইয়ান যদি যিবা রাজত্ব গরে, ইবার আয়ত্তর ভিতরে ন তাইলে দেশ পরিচালনা গরিত ফারিবো না। তোঁয়ারে তোঁয়ার হায়াতর মইধ্যে মালিকে এক্কান রাজধানী দিয়ে। তুঁই এই রাজধানী ইয়ান তুঁই তোঁয়ার রাজত্বর ভিতরে, তোঁয়ার আয়ত্তর ভিতরে আনি ন ফারো, তুঁই আশা গরো দে তুঁই সফল। হতা বুঝত ন আইয়ের ফাল্লা। হতা অইন্য লাইনর হতা। রাজধানী, হনো দেশর রাজধানী, হনো রাজা হঅ, মন্ত্রী হঅ, প্রধানমন্ত্রী, প্রেসিডেন্ট হঅ, ইতারার আয়ত্তর ভিতরে যদি রাজধানী ন থাকে, দেশ পরিচালনা গরন সম্ভব? আর হনো বিরোধী দলে, সরকারর বিরোধী দলে, রাজার বিরোধী পার্টিয়ে রাজধানী আয়ত্তর ভিতরে লই ন ফারে, কাবু গরি ন ফারে, ইবা সফল বিজয় লাভ গরিত ফারিবো না? যেদিন্নে বিরোধী পার্টি, সরকার বিরোধী পার্টিয়ে যদি রাজধানী যেদিন্নে বিজয় দখল গরিত ফারিবো, এদিন্নে বিজয় ঘোষণা গরে। যেন নাকি গত সরকার আওয়ামী লীগর শেখ হাসিনা 15-16 বছর ক্ষমতা কি গরি গেইয়ে? বউত কিয়াই চাইয়ে, বউত ডইক্যা আন্দোলন গরি। শেষমেশ উগ্গা আন্দোলন শাপলা চত্বর। মৌলভী অলে গরি, নবীর প্রেমিক অলে, আশেকে রসুল অলে জান দি ফেলি, শেষ পর্যন্ত কিয়ারে গ্রেফতার, কিয়ারে হত্যা, কিয়ারে মামলা। রাস্তা ছাইরগি নে, জাগা বজাগা যিন্দি ফাইরগি ইন্দি হইয়ে। যেদিন্নে সমন্বয়ক অল বৈষম্য বিরোধী আন্দোলন গরিল, আন্দোলন গইত্তে গইত্তে বউত কে মরা ন, বউত ফোয়া মরি ন যায়গই না, শাহাদত বরণ গরি দে। গইত্তে গইত্তে নিজর জীবন নিজরে নিজে যেতে ফানা গরি দি, ত্যাগ দি ফেলি, নিজর জানর প্রতি হনো মহব্বত ন আছিল। যেদিন্নে ঢাহা শহররে নিজর আয়ত্তর ভিতরে আনিত ফাইরগি, এদিন্নে উইবাত্তুন ঘরর ফিছর দরজা দি যঅন ফরিগি। ঘরর ফিছর দরজা দি যঅন ফরিগি। ইতারা বিজয় ঘোষণা গরিগি। গরিগি নে? সিরিয়া এক্কান দেশ অইন্য নে? সিরিয়ার দেশত বিরোধী দল অলে আন্দোলন গইত্তে গইত্তে বহু বছর গরিগি, 12-13 বছর। যেদিন্নে সিরিয়া শহরর দামেস্ক টাউন, দামেস্ক ইয়ান রাজধানী সিরিয়ার দেশর, ইয়ান যেদিন্নে বিরোধী গ্রুপ অলে আতর ভিতরে লইয়ে, এদিন্নে বিজয় ঘোষণা গরিগি। সিরিয়ার প্রেসিডেন্ট রাশিয়া গিয়ে। এই হতান বুঝাইদ্দি দেশর এক্কান রাজধানী আছে। রাজধানী ইয়ান যদি সরকার পরিচালক যিবা আছে, ইবার আয়ত্তর ভিতরে যদি ন তাহে দে হয়, তইলে কি? ইবা দেশ পরিচালনা গরন ইবার দ্বারা কি অইতো ন? তুঁই বন্দা, তোঁয়ারে আল্লাহ বানাইয়ে দে বন্দা। পর্দার আড়ালর মা বইন অল, তোঁয়ারে আল্লাহ এক্কান হায়াতর রাজত্ব দিয়ে। ইয়ান কি তোঁয়ার নাকি অইন্য কিয়ার? দুনিয়াবি হিসাবে তোঁয়ার ন নে, ন বুঝর ফাল্লা হতা ইন। তোঁয়ার হায়াতর ভিতরে তোঁয়ার ক্ষমতা, তোঁয়ার হুকুমত, কিন্তু তোঁয়ারে বানাইয়ে দে হনে? আল্লাহ। এই হায়াত ইয়ান ফরীক্ষার লাই মালিকে তোঁয়ারে আঁরে কিছুদিনর লাই এন্ডে ফাটাইয়ে। আঁর বাজি ইদ্রিস শাহ তৈয়ব রহমতুল্লাহ আলাইহি হইতো, হঅ দুনিয়ার হায়াত ইয়ান হদে আড়াই দিন্না হায়াত, হদিন্না হায়াত? আঁরা ফুছার গইত্তাম, কি আড়াই দিন্না হায়াত? হায়াত অইয়ে দে 60 বছর, 70 বছর, 80 বছর। ইবা হয় কি আড়াই দিন্না হায়াত? হদে বেডা, হদে ইয়ান আড়াই দিন্না হায়াত। দিন উগ্গা মার ফেডত্তুন বাইর অইবি দে দিন ইবা। একদিন। ওয়াঁ ওয়াঁ গরি হাঁদিয়েরে বাইর অইবি দে দিন নাকি? দিন উগ্গা। আর যেদিন্নে শেষ নিঃশ্বাস ত্যাগ গরিয়েরে কিয়াল্লা হতা হই ন ফারিবি। ওয়া তো তুই হাইন্দোস, আইস্যোস যেদিন্নে। যাবি গি দে দিন্নে, মানুষ হাঁদিবো, তুই হাঁদি ন ফারিবি আওয়াজ গরি নে, এদিন্নে উগ্গা দিন। হদিন? দুদিন। মাঝদি যিয়ান আদ্দান দিন আছে, আধা দিন, ইয়ানর নাম বলে হায়াত। হতা বুইজ্জো না? যাই হোক, এই হায়াত যিয়ান মালিকে তোঁয়ারে আঁরে দান গইর্গি, এই হায়াত ইয়ান, ইয়ানর রাজত্ব তোঁয়ার হাতত। ইয়ানর, এই হায়াত ইয়ানর মইধ্যে আল্লাহ মালিক যিবা তোঁয়ারে আঁরে বানাইয়ে, ইবা এক্কান রাজধানী দিয়ে। কি দিয়ে? রাজধানী। এই রাজধানী ইয়ান চিনিত ফারিবো না কে? রাজধানী ইয়ানর নাম অইয়ে দে কি? কলব। ইয়ানর নাম কি? কলব, আত্মা, মন। বুঝন না? আত্মা এক্কান আছে না? তুঁই তো আত্মা আছে দে, তুঁই আর আঁই রাজা বাদশাগিরি গরির দে। মৌলই মৌলইগিরি গরের। মুহাদ্দেসে মুহাদ্দেসগিরি গরের। মুফতিয়ে মুফতিগিরি গরের। ইমামে ইমামগিরি গরের। খতিবে খতিবগিরি গরের। চেয়ারম্যানে চেয়ারম্যানগিরি গরের। মেম্বরে মেম্বরগিরি গরের। তুঁই ব্যবসায়ী ব্যবসাগিরি গরর। চাকরিজীবী অলে চাকরি গরের। ইন বেগিন কি আছে দে? হতা ইন ন বুঝর ফাল্লাই তারা। আ ন হর, বা ন হর, হতন ইক্কে, হতন ইক্কে। অইলে আঁর মিক্কে চঅ, নইলে তোঁয়ারার মিক্কে আঁরা চাই। হতা বুইজ্জো না? ইন বেগিন কি আছে দে? আত্মা আছে দে। মানে জান যেতন আছে, ইয়ান এতক্ষণে নে তোঁয়ার আঁর বাহাদুরি। ইয়ান গিয়ে গই হনো কিছু আছে না? যাই হোক, এই আত্মা, এই দৌলত ইয়ান, এই ইয়ান অইয়ে দে কলব, এই কলব ইয়ান অইয়ে দে রাজধানী হায়াতর। ইয়ান কি? হায়াতর কি? রাজধানী। ইয়ান তো তুঁই, ইয়ান অইয়ে দে স্পেশাল পার্টস মালিকর। মালিকর কি? Special parts. যিয়ানত শুধু মালিকর স্থান, ইয়ানত দুনিয়ার স্থান ন। ইয়ানত দুনিয়া ঢুকাইয়ো জাহান্নাম। ইয়ানত মালিকরে রাইক্কেও জন্নত। দুই ভাষা বুঝো হতা। হতা বুঝইন না ফারি? রাজধানী যিয়ান এক নম্বর নিজর কাবুর ভিতরে, আয়ত্তর ভিতরে লন ফরিবো। দ্বিতীয় নম্বর, রাজধানী ইয়ানর জাগা ইয়ানত স্থান দন ফরিবো দে হারে? একমাত্র হন? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। স্থান হার? আল্লাহর। হডে? রাজধানী ইয়ান কলবত। তুঁই দুনিয়া রাহিবিল্লা জাগা ইয়ান ন দে। ইয়ে তোঁয়ার আঁর বেশময় দে হন্নত? জাগা যিয়ানত মালিকরে রাহন ফরিবো ইয়ানত ঢুকদ্দে কি? দুনিয়া। কিয়া? কি তালত ফরি? দুনিয়ার মোহ, দুনিয়ার লোভত, শয়তানর ধুকাত ফরি ইন গরত। তুঁই তোয়াইতে আইস্যো মালিকরে, চঅদ্দে মালিকরে। কিন্তু শয়তানর ধুকাত ফরি, তুঁই তো মালিক, আসল তোঁয়ার বন্ধু যিবা আল্লাহ, বন্ধু হন? আল্লাহ। ইবার ঘরর রাস্তা তুঁই তো হারাই ফেলাইয়ো। রাস্তা হারাই ফেলাইয়ো। ডক্টর কবি ইকবাল, আল্লাহ গরিক রহমত গরক, কেনগরি বুঝার বন্দারে। غلط کردے رہے سر منزلِ دوست، غلط کردے رہے سر منزلِ دوست، دمِ غم شو بہ صحرائے دلِ من، دمِ غم شو بہ صحرائے دلِ من۔ ও তোর আসল মালিক তোর আল্লাহ তাআলা, তোর আসল বন্ধু। তুই ইবার ঘরর রাস্তার দুয়ার যিবা, দুয়ারর রাস্তা যিবা, ইবা তুই কি গরি ফেলাইয়স? হারাই ফেলাইয়স। তুই ইবা যুদি ফাতি চস, হারাইয়া রাস্তা, তুই যুদি ইরে আবার ফাতি চস, তুই জাগা উইয়ানত যাইয়েরে তুই নিজরে নিজে কি অই যাগই না? ফানা অই যাগই না? তারফরে না তুই কি গরিত ফারিবি? রাস্তা তোয়াই ফাবি। غلط کردے رہے سر منزلِ دوست، دمِ غم شو بہ صحرائے دلِ من۔ মুসলমান ভাই বন্ধু অল, হায়াত অতিবাহিত গইত্তে লাইগ্গো, রাজধানী ন চিন। হায়াত গুজইত্তে লাইগ্গো, রাজধানী আয়ত্তর ভিতর আনিত ন ফারো। তোঁয়াত্তে আঁত্তে দাড়ি রাহিত ফারি, টুপি দিত ফারি, নমাজ ফরিত ফারর, হজ গরিত ফারর, ফঅরি বাঁধো, তবলিগত যঅ, ওয়াজ মাহফিলত চাঁদা দঅ, মাদ্রাসাত চাঁদা দঅ, বেগ্গিন গরো। কিন্তু রাজধানী যিয়ান ইয়ান তোঁয়ার ভিতরে নাই, ইয়ানর ভিতরে বেগ্গিন হাছারা। তোঁয়ার নামাজে হাম দিতো ন, তোঁয়ার অজও হাম দিতো ন, তোঁয়ার ফঅরি বাঁধানিয়ে হাম অইতো ন, তোঁয়ার দাড়ি রাহানিয়ে হাম অইতো ন, তোঁয়ার আমল গরানিয়ে হাম অইতো ন, কোরআন ফরানিয়ে হাম অইতো ন। কিয়া? আসল জিনিসত কি? বিয়ারাম। আসল জিনিস কি? বিয়ারাম। যা গরো লৌকিকতাল্লা গরো, তোঁয়ারে ইয়ান হাম দিবো না? মুসলমান ভাই বন্ধু অল, জাগা ইয়ান ঠিক গরো। ইয়ান আগদি চিনো। ইয়ান চিনি ফেইল্লে, ইন তুঁই এনে তিয়াত চিনিত ফারিবা না? চিনি ফেইল্লে হক্কানি রব্বানি উলামা হজরাত অলর দুয়ারত যন ফরিবো। হক্কানি রব্বানি হুন্নুন? বিড়ি হইন্নে, মলই? সুট্টা হইন্নে? তুঁই তো ডিজিটাল জমানাত আই, ডিজিটাল মলইর ফিছে ফিছে দুঁরদ্দে না। ইউটিউবরে মুফতি বানাইয়ো। কে তোঁয়ার এন্ডে তো মৌলভী মহিবুল হাসান মুফতি আছে, মৌলভী ডঁর আছে। ইবাত্তুন কা মসলা ফুছার ন লইলা তুঁই? তুঁই ইউটিউবরে কা মুফতি বানাইয়ো? তুঁই ফেসবুকরে কা, তুঁই মসলা মসলা অইছো। ইয়ানরে মুফতি বানো। গুগলরে মুফতি বানাইলে। মৌলভী অল মুফতিগিরি ফরিবিল্লা বউত মেহনত গরি ন ফরে না? ইনর হাছে যঅ না। তুঁই এক্কান মসলা সমাধান ফাইবা, দ্বিতীয় নম্বর দোয়া ফাইবা। দ্বিতীয় নম্বর কি ফাইবা? দোয়া ফাইবা। তোঁয়ার তো মনে ন হর, তুঁই ইউটিউব চাই চাই তুঁই নিজে নিজে মুফতি বনি যর। মুসলমান ভাই বন্ধু অল, ইন এই আধ্যাত্মিক জগতর রাহবর, আধ্যাত্মিক জগতর সম্রাট আল্লামা জালালউদ্দিন আরেফে রুমি রহমতুল্লাহি আলাইহি। ইবা হদ্দে, زور را بگذار و زاری را بگیر، زور را بگذار و زاری را بگیر، رحم سوی زاری آید ای فقیر، رحم سوی زاری آید ای فقیر. হদ্দে দুনিয়াত তুই যেত্তে হনো কিছুত বাজস, এত্তে শক্তি, এর শক্তিওয়ালার ফিছদি দুঁরস। আরেফে রুমিয়ে হদ্দে, হদ্দে জাতি ভাই অল, হদ্দে দুনিয়াত বাজস যে সমত, মুসিবতত ফরস যে সমত, শক্তি, এর শক্তিওয়ালার ফিছদি ন দুঁরিস। শক্তি এবং শক্তিওয়ালারে ছাড়। শক্তি, শক্তিওয়ালারে ছাড়। হদ্দে ফোঁয়াইত্তু উডি উডিয়েরে, কুদরতর কুদরতি দরজার চোট ধরি ধরিয়েরে যে যিয়ুনে হাঁদের, হদ্দে আল্লায় দরজা ন খুলের, কিন্তু আল্লার বন্দার গোলাম যিয়ুন, আল্লার গোলাম যিয়ুন আছে, আল্লার কুদরতি দরজার ফৌজ যিয়ুন আছে, ইয়ুন হদ্দে কুদরতি দরজার হদ্দে চোট ইবা হদ্দে ন ছাড়ের। কি হর? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদ্দে তুই, হদ্দে এই ওই মানুষর হাছে তুই কি গর? زور را بگذار و زاری را بگیر، رحم سوی زاری آید ای فقیر. হদ্দে শক্তি এবং শক্তিওয়ালারে ছাড়। ক্রন্দন গরিন্নে যারা, হাঁদইন্নে যারা, ইতারারে হদ্দে বেড়াই ধর। ইতারারে কি গর? বেড়াই ধর, আঁকড়াই ধর হদ্দে। কিয়া? হদ্দে ইতারারে কিল্লা আঁকড়াই ধরিবি, কিল্লা বেড়াই ধরিবি? হদ্দে ইতারারে বেড়াই ধরিবি দে হতাল্লাই, যারা হাঁদইন্নে, ইতারার দিলত মালিকে কি গরে? দয়া নাজিল গরি দে। সুবহানাল্লাহ। زور را بگذار و زاری را بگیر، رحم سوی زاری آید ای فقیر. মুসলমান ভাই বন্ধু অল, রাস্তা ইয়ান হারা ফেলাইয়ো দে রাস্তা। তোয়াইতে যদি সদ হয়, আল্লাহওয়ালা, আশিকিন, জাকিরিন, ফোঁয়াইত্তু উডি হাঁদইন্নে, কলবর হালত ভালা, রাজধানী চিন্নে, রাজধানী আয়ত্তর ভিতরে আইন্নে, আল্লাহর ইয়াদর মাধ্যমে, স্মরণর মাধ্যমে, অশান্ত হৃদয়রে প্রশান্ত হৃদয়র অধিকারী বানাই, এই বন্দা ইউনরে তুঁই কি গরো? এন গরি ধরো, বেড়াই ধরো। কিয়া? ইতারার দিলত মালিকে কি ঢালি দে? দয়া নাজিল গরি দে। এনে রাস্তা তোয়াইবে দেন। তোঁয়ার তো অসুখ অইয়ে, শরীলত বডিগত। তুঁই তাড়াতাড়ি ফার্মেসিত যর, ডাক্তরর হাছে যর। ন যর, কিল্লাই, চিকিৎসা ওষুধ, অসুখ ভালা অইবিল্লাই। তোঁয়ার হৃদয়ত যে এতিন অশান্তি, এতিন গুনার বেয়ারাম সৃষ্টি অইয়ে। তুঁই ইন সাফ গরিবল্লাই হনো আল্লাহওয়ালার দুয়ারত যন ন ফরিবো না ভাই? আদ্দা রুহানি ডাক্তর তো ইউন। তুঁই ইনর ওই ডাক্তরর হাছে যাইয়েরে ইয়ানর চিকিৎসা ফাইবা না, শান্তি ফাইবা না। তোঁয়ার অশান্তি, তুঁই মন অশান্তি, ঘরত অশান্তি, ফোয়া হতা ন মানের, বউয়ে হতা ন মানের, ঝিয়ে হতা ন হুনের, তোঁয়ার ব্যবসাত লস, তোঁয়ার এই চইরি গইত্তে লাইগ্যো দে এন্ডে ক্ষতিগ্রস্ত তুঁই, ইবে ঠেলের, উবে ঠেলের, তোঁয়ার লই কি গরের, হাসদ হিংসা বিদ্বেষী গরের। চারিগিনেদি তুঁই লস্ট, ক্ষতিত মইধ্যে আছো। তুঁই এতিন অশান্তিত মইধ্যে আছো। তুঁই অশান্তি কিল্লাই আছো তুঁই জানো না? তুঁই মালিকে হঅদ্দে বন্দা, তুই যিয়ত অশান্তিত আছস, এই অশান্তির ইয়ত মইধ্যে তুই দুনিয়া যুদি ফুরাইয়ো যুদি তুই তোর ভিতরে আনস, তুই শান্তি ফাবি নি? হয় যিয়ত তুই অশান্তি, ইয়ত মইধ্যে তুই আঁর, হঅদ্দে আঁরে ইয়াদ গর, আঁর স্মরণ গর। কি? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হঅদ্দে অশান্তি, অশান্তির হৃদয়রে প্রশান্ত গরিত ফারে দে জিনিস, মেডিসিন কি? একমাত্র আল্লাহর ইয়াদ, আল্লাহর জিকির। তুঁই জিকির ছাইল্যা, কোরআন ছাইল্যা, নমাজ ছাইল্যা, তুঁই বেগগিন ছাড়িয়েরে তুঁই মালিকরে ফাইবল্লাই চাই দেইক্কো দে। মুসলমান ভাই বন্ধুঅল, অশান্তিরে শান্তি কি দি গরিবে দে? শান্তি গরিবল্লাই হারে স্মরণ লাইবো? আল্লাহর স্মরণ লাইবো। যেদুন আল্লাহর বন্দা বান্দি, কুতুব হঅ, কুতুবুল আকতাব হঅ, ওলিয়ে কামেল হঅ, বুজুর্গ হঅ, ইন বেগ্গুন তো কি গইজ্জে দে? আল্লাহর ইয়াদ গরি গরিয়েরে হৃদয় ইয়ানরে প্রশান্ত হৃদয়র অধিকারী বানাইয়ে। রাজধানী ছিন্নি, রাজধানীরে নিজর আয়ত্তর ভিতরে লইয়ে। কি দিয়েরে? জিকির দিয়েরে, আল্লাহর ইয়াদ দিয়েরে। মুসলমান ভাই বন্ধুঅল, এক্কান ঘটনা হুনো। এই হৃদয় যিয়ান আল্লাহর জিকিরর মাধ্যমে প্রশান্ত গরি লইত ফারে, এরহিম এক্কান ঘটনা। বগদাদর জমিনত বলে উগ্গুয়া কৃষি হাম, কৃষি বুঝো নে? চাষবাস গরে দে মানুষ। মৌলভী ন, মুহাদ্দিসও ন, মুফতিও ন, ইমাম খতিবও কিয়া ন। হনো কিছু ন আছিল, উগ্গুয়া কি আছিল? চাষাভুষা মানুষ এরি। আঁরার দেশত গেরামত চাষাভুষা মানুষর হনো মেম্বরে দাম দের, নাকি ডঁর মানুষে দাম দের, নাকি চেয়ারম্যানে দাম দের? হনো কিছুর দাম আছে না? ইবা উগ্গুয়া চাষাভুষা মানুষ। বগদাদর জমিন, বগদাদ নাম হুইন্নো না? এরাকর এক্কান বগদাদ। রাজধানী বগদাদর জমিনর উগ্গুয়া চাষা মানুষ। ইবার নাম আছিল দে আব্দুল্লাহ ইবনে উমর। এর নাম কি? আব্দুল্লাহ ইবনে উমর রহমতুল্লাহি আলাইহি। ইবা বলে ডেইলি খেত খোলা গইত্তো, ওই জাগা জমিন যিন আছে ইনত এরি। গইত্তো দে আঁসা, হনো মিনিটল্লাই অজু ছাড়া ন আছিল, হনো মিনিটল্লাই কি ন আছিল? অজু ছাড়া ন আছিল। ইয়া তো তুঁই তো খেত খোলা গরিবল্লাই যদ্দে, অজু তো দূরর হতা, আল্লাহর হতা উদ্দা তোঁয়ার ইয়াদ নাই। নমাজ ইয়াদ, নমাজ উদ্দা ন ফরর। ওই আল্লাহর বন্দা ইবা বলে চাষবাস গইত্তো, খেত খোলা গইত্তো। উয়ারে সব সময় এক্কান গামছা রাইখতো, গামছার ডইল্যা। ও, যিয়ত নমাজর অক্ত অইতো নমাজ ফরি লইতো। একদিন বলে সকালে গিয়ে জমিনত চাষবাস, খেত খোলা, মরিচ হোঁড়া হঅ, ইয়াতবা অইন্য হোঁড়া, খেত খোলা, ফজরত ন যানে মাইনষে। গিয়া দিয়েরে, খোবাই টোবাইয়েরে আইয়েরে, খেতর উপযুক্ত গরিয়েরে বিয়াল বেলা চলি ন আইয়ে না। আসর অক্তত বলে আব্দুল্লাহ ইবনে উমর রহমতুল্লাহি আলাইহি, ইবা বলে আই যারগই, ওয়াপস অই যারগই। বাড়ি রওয়ানা দি। ফথত মইধ্যে এরে আতিক্কা উগ্গুয়া মাইনষে বলে ইবারে কি দিয়ে? সালাম দিয়ে। সালাম বিনিময় যেতে, সালাম যেতে দিয়ে, ওয়ালাইকুম আসসালাম হই। কেন আছন ফুছার লই। ফুছার আছার লওনর ফরে আব্দুল্লাহ ইবনে উমর রহমতুল্লাহ আলাইহি ফুছার লদ্দে। হদ্দে উয়া, হদ্দে অনরে তো হনোদিন হনো মিক্কা, এন্ডে হনো মিক্কা আঁরার দেশত ন দেহি। নতুন মিক্কা চেহারা লাগের, দেখতে বড় আদর আদর লাগের। অনর ফরিচয় কি? হনে ফুছার লদ্দে? চাষি মানুষ ইবে। মানুষ যিবে সালাম দিয়ে ইবাত্তে ফুছার লদ্দে। ফুছার লওনর ফরে বলে ইবা আঁসের। হদ্দে উয়া, অনে আইস্তে কে লাইগ্যোন, অনর ফরিচয় দন না। হদ্দে অনত্তে আঁর ফরিচয় লাইবো না? হদ্দে ফরিচয় ন লাইবো। ফরিচয় দিলে খুশি অইতাম দে। এনগরি যেতে বেশি জোর গরের আব্দুল্লাহ ইবনে উমর রহমতুল্লাহ আলাইহি, তহন বলে ওই মানুষ যিবে সালাম দিয়ে, ইবে বলে হর, হদ্দে আঁর ফরিচয় তোঁয়ার অনত্তুন তরি লাগিবো, হদ্দে লাগের। দিলে খুশি অইতাম। ইবা বলে ফরিচয় দিয়ে। হদ্দে আঁই অইলাম দে মালাকুল মউত, আজরাইল। আঁই মালাকুল মউত আজরাইল। এন হইয়ে মাত্তর বলে আব্দুল্লাহ ইবনে ওমর রহমতুল্লাহ আলাইহি হদ্দে, অবা, অনে মালাকুল মউত আজরাইল? হদ্দে অনে আইবেন দে ইয়ান তো আঁই জানি। একদিন না একদিন অনে আঁর হাঁছে আইবেন। হদ্দে আঁই আজরাইল। হদ্দে অনে ন আরে, অনে যে আঁরে লই যাইবেন গই, আঁর জান কবজ গরিবেন, ইয়ান জানি। হদ্দে আঁই ইয়ান লই তৈয়ারি আছি, আঁই অজুর হালতত আছি। আসরর নমাজ ফতিমধ্যে হদ্দে মাঝখান দি অইয়ে দে, অক্ত অইয়ে দে আঁই। হদ্দে এই আঁর গামছা ইয়ান কি গরি দি, বিছাইয়ে না ফরি লই। হদ্দে আঁই অজুর হালত যাবিল্লা তৈয়ার আছি। ও বাকি হতা অইয়ে দে, এহন তো আঁই হনো হতা হইলে আল্লাহ কবুল গরে ন গরে সন্দেহ আছে যে বেট্টেমুত। হদ্দে মেহেরবানি গরি, হদ্দে অনে যেত্তে আল্লাহর তরফত্তুন আইস্যন, অবইশ্য আঁর জান কবজ গরিবিল্লা আইস্যন অনে। আঁই যাবিল্লা তৈয়ার। তবে আঁই আল্লাহরে হদ্দে ফতি অক্তত নমাজর ফরে দে আল্লাহর হাঁছে এক্কান দরহাস্ত দিলাম। হনো অক্ত দরহাস্ত ছাড়া আইয়ার নয়। ফতি অক্তত এক্কান আল্লাহরে কি দিতাম? দরহাস্ত দিতাম। হদ্দে আঁর মনে অয় অনে যেত্তে এহন আইগিয়ন গই, হদ্দে বেটাইমুত, হদ্দে তইলে আঁর দরহাস্ত ইয়ান হদ্দে মালিকে কি ন গরে, কবুল ন গরে ফাল্লা। হদ্দে আঁই অনর মাইধ্যমে মালিকর হাঁছে এক্কান এহর হতা দরহাস্ত রাইকতাম চাইদ্দে, যুদি কবুল গইল্লে ভালা, তবে অনে এহর এক্কানা গরি আঁর লই সুফারিশ গরি চঅন না। কি সুফারিশ? হদ্দে কি? হদ্দে ইয়ান অইয়ে দে, আল্লাহরে হই দে, আল্লাহ, তুঁই যেদিন আঁরে লই যাইবা গই, এদিন তাঁত্তে হামাহা যঅন গই ফরিবো। এডে আঁরে 1 মিনিট 2 মিনিট সময় দিয়ো হইলে কি গইত্তা ন, মাইনতা ন। তোঁয়ার হুকুম অনুযায়ী যাবি গেইল্লা তৈয়ার। তবে যাইবার সমত মইধ্যে তোঁয়ার লই আঁর এক্কান হদ্দে বন্ধুত্ব আছে দে, প্রেম আছে দে, সম্পর্ক, ভালোবাসা আছে দে। হদ্দে ইয়ানর মইধ্যে হদ্দে এক্কান মজা আছে। হদ্দে ইয়ান অইয়ে দে কি? হদ্দে যেত্তে হদ্দে আঁই নমাজত থিয়াইয়ুম, হদ্দে নমাজত মইধ্যে যেত্তে সইজদাত যাইয়ুম, হদ্দে বন্দার হোয়াল্লান কুদরতর কুদরতি ফাআর লই বলে কি অয়? কুদরতর কুদরতি ফাআর লই কি অয়? লাগে। হদ্দে নাক্কত আইবো। ঠোঁট্টান তোঁয়ার কুদরতি ফা মুবারকল্লা বাজিয়েরে, যেত্তে সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা। হদ্দে যেত্তে এন হইয়েরে আঁই হদ্দে আল্লাহর কুদরতর কুদরতি ফা ইয়ান হদ্দে এনগরি জিব্বা দিয়েরে ঠোঁট দিয়েরে ছাড়াত থাইক্কুম, লেয়াত থাইক্কুম, লেয়ন ফোঁছন বুঝো না? বুড়া বুড়ি অল বুঝিবো। কিল্লা এত্তে বাসন লেই ফুঁছি হাইতো। ইবা উগ্গা মজা। ইন্দি গোস্ত মাছ দি হাইয়ে হাইয়ে কি ঠিক। কিন্তু লেই ফুঁছিয়েরে ফরেদি হাইতে দিবা লইয়েরে, আঁরার দাদি অলে, মা অলে, অলে এনগরি ভাত হাবানর ফরে এনগরি কি গইত্তো? চুঁই চুঁইয়েরে, আবার ইবা মজা লাইগতো। তো যিন আল্লাহর লই প্রেম আছে, ভালোবাসা আছে, মহব্বত আছে, বেশি গাঢ় অই গিয়ে গই, ইতারাত্তু কুদরতর কুদরতি ফা যিয়ান আছে আল্লাহর, ইয়ান এনগরি ছাড়ন্নান, লেয়ন্নান বেশি মজা লাগে। হতা বুঝি দেখিন নে? হদ্দে যেত্তে মালিকে আঁরে লই যাইবো গই, যুদি ওই হালতত লই যায়, কুদরতর কুদরতি ফার উঅর যেত্তে আঁর হোয়াল্লান থাইবো, নাক্কত আইবো, ঠোঁট্টান থাইবো, এই অবস্থাত যুদি আল্লাহ আঁরে তলব গইল্লে আঁর দিল্লান এক্কানা শান্তি ফাইবো। আল্লাহু আকবার। সুবহানাল্লাহ। হনে হদ্দে? আব্দুল্লাহ ইবনে ওমর রহমতুল্লাহি আলাইহি। হতা ইয়ান হঅনর ফরে আজরাইল ফেরেশতা ইবা বলে হদ্দে, ও আল্লাহর বন্দা, আল্লাহর ননাইয়া সুয়াইজ্জা বন্দা, তুঁই বেগ্গিন হইতে লাইগ্গো ইয়ান ঠিক আছে, জান কবজ গরিন্না মালাকুল মউত আজরাইল। কিন্তু আজিয়া তো আঁই আইস্যি দে তোঁয়ার জান কবজ গরিবিল্লা ন, আঁই আজিয়া আইস্যি দে তোঁয়ার লই এক্কানা গরিয়েরে মুলাকাত গরিবিল্লাই। এন যেত্তে হইয়ে আব্দুল্লাহ ইবনে ওমর রহমতুল্লাহি আলাইহি, ইবা বলে হদ্দে, আজরাইল, তুঁই আঁর লই মস্কারি গইত্তে লাইগ্গো দে নে? ইতিহাসর ফাতাত তো এন হনো হতা নাই। আজরাইল আইয়নর ফরে মানুষরে সময় দে দে। তুঁই আঁর লই মজাক গইত্তে লাইগ্গো দে নে? আজরাইল ফেরেশতা হদ্দে, আল্লাহর বন্দা, সুয়াইজ্জা ননাইয়া বন্দা ইবনে ওমর, হয় তুঁই টেনশন ন গরিগো। তোঁয়ার লই মুলাকাত গরিবিল্লাই আঁই আইস্যি দে, আঁই ফুন্নি দে, আসমানত মইজ্জেরে সাত আসমানত। তুঁই আব্দুল্লাহ ইবনে ওমরর হতা, সাত আসমানত আলোচনা চলের। সাত আসমানত কি চলের? আলোচনা চলের। হদ্দে আঁই ইয়ান ফুনি, সাত আসমানত ফেরেশতা অক্কলে তোঁয়ার সম্পর্কে আলোচনা গরের। তোঁয়ার সম্পর্কে কি গরের? আলোচনা গরের। আল্লাহত্তুন হুজর লইলাম দে, আল্লাহত্তুন অনুমতি লইলাম দে, ইয়া আল্লাহ, বন্দা যিবার হতা আসমানত চলের। বন্দা ইবা কেন বন্দা? আঁরে ইবারে এক্কানা গরি দেহা গরিবিল্লা এক্কানা গরি কি গরি দঅ। আল্লাহর হুকুম ফাই, অর্ডার ফাই, আঁই তোঁয়ার লয় দেহা গরিবিল্লা আইস্যি। তোঁয়ার হতা আসমানত কি চলের? ফেরেশতা অক্কলে আলোচনা গরের। সুবহানাল্লাহ। কিয়া? বন্দা আব্দুল্লাহ ইবনে ওমর রহমতুল্লাহ আলাইহি জবিনত থাইয়েরে মালিকরে সবসময় কি গইত্তো? মালিকরে ইয়াদ গইত্তো, স্মরণ গইত্তো। মালিকরে স্মরণ গরানিয়ে বন্দা ইবার দাম শুধু জবিনত ন, আসমানতও বাড়ি গিয়ে। যে বন্দা বলে জবিনত থাইয়েরে মালিকরে ইয়াদ গরে, বন্দা ইবার ইয়াদ আরশে আজিমওয়ালায়ে কি গরে? আরশে আজিমত থাইয়েরে বন্দা ইবারে ইয়াদ গরে। ভাই বন্ধু, তাল্লাই ইন হঁত্তে অয় দে? ওই যে রাজধানী যিয়ান হইলাম কলব, ইয়ানরে তুঁই অশান্ত হৃদয়রে যদি প্রশান্ত হৃদয়র অধিকারী বানাইতে চঅ, কি গরন ফরিবো? মালিকরে ইয়াদ গরন ফরিবো। মালিকর ইয়াদ কি? লা ইলাহা ইল্লাল্লাহ, ইবা উগ্গা মালিকর ইয়াদ। তবে আরো ইয়াদ নানি? কোরআন তেলাওয়াতও জিকির। কোরআন তেলাওয়াত তো ছাড়ি দিয়ো। মক্তবত ফরার, নুরানিত ফরার। তোঁয়ার ঘরত তো বেইন্নে ফজরত সবসময় কোরআন শরীফ তেলাওয়াত অইতো। ইয়া তুঁই বেগিন হড়ে গিয়ে? কোরআন ছাড়া মানুষ ঘরত্তুন বাইরে না। ইয়া কোরআন শরীফ ফালাই দিয়ে, আল্লাহর জিকির ছাড়ি দিলে, নামাজ ছাড়ি দিলে, বেগ্গিন ছাড়ি দিলে। তোঁয়ার হালত কি অইবো? তোঁয়ার রাজধানী তোঁয়ার আয়ত্তর ভিতরে নাই। তোঁয়ার জওয়ানর হালত কি অইবো? তোঁয়াত্তে চিন্তা গরন ন ফরিবো না? ভাই বন্ধু, হতা বুঝাইতাম চাইদ্দে, বুঝতা না চলি আইস্যো। হতা বুঝাইতাম চাইদ্দে কি? রাজধানী যতদিন পর্যন্ত তোঁয়ার আয়ত্তর ভিতরে তুঁই বিজয় ঘোষণা গরি ন ফারিবা, তুঁই যদি এ হালতত যদি এরে বিজয় ঘোষণা গরন ছাড়া, প্রশান্ত হৃদয়র অধিকারী বানন ছাড়া যদি দুনিয়াত্তুন গেইয়ো দে হয়, অশান্ত হৃদয় লইয়েরে, তইলে তোঁয়াল্লা জাহান্নাম। হৃদয় ইয়ানরে প্রশান্ত কেন গরি বানাইবে? ওই প্রশান্ত বানাবিল্লাই হাঁদইন্যা অলর লয় বেড়াই ধরো। হন্নুন? আল্লাহওয়ালা, হক্কানে রব্বানে। মিছা হতা হইন্যা মৌলই ন। ধুকাবাজ মৌলই ন। হারাম হইন্যা মৌলই ন। এরে হিম্মা মৌলইর দুয়ারত ন যাইয়ো। ওই মৌলইর হাছে যও যে মৌলই হক পথে চলে, আল্লাহর হুকুম, রসুলর এত্তেবা, রসুলর অনুসরণ অনুকরণ গরিয়েরে চলে। এরে হিম্মা মৌলইরে তুঁই বেড়াই ধরো, ফুঁয়াইত্তু উডি হাঁদে। ইনরে বেড়াই ধরি ন ফারিবা না? মুসলমান ভাই বন্ধু অল, এইভাবে যদি চলো দে হয়, জিকিরি ফিকিরি যদি চলো দে হয়, সবসময় জিকির গরাত থাহো। জিকির গরিবিল্লা তোঁয়াত্তে আত বন্ধ গরন ফরের না, অজু লাগের না? তুঁই অজু ছাড়াও জিকির গরো না। না, ব্যবসাত আছো, চৌরি গইত্তে লাইগ্গো। হনো মিক্কা খেত খোলা গইত্তে ন, মালিকর জিকির গরি ন ফারো। হার ওয়াক্তত মিজিং কি গরো? যদি জিকির গরিয়েরে অশান্ত হৃদয়রে প্রশান্ত বানাইত ফারগিয়ো দে হয়। এক্কান ঘটনা উনো রসুলর সাহাবীর। হযরত সাঈদ ইবনে জুবাইর রাদিয়াল্লাহু আনহু, ইবা রসুলর সাহাবী আছিল। একদিন বলে রসুলর মজলিসত বইয়েরে কোরআনর উগ্গা আয়াতে করিমা যিবা আঁই তেলাওয়াত গরি শুরু দিয়েরে, ইবা তেলাওয়াত গরের। কিয়? يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. ইবা যেঁতে তেলাওয়াত গরি, আল্লাহর রসুলর ফাশে দিয়েরে বলে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু বসা আছে। আবু বকরে বলে সাঈদ ইবনে জুবাইর রাদিয়াল্লাহু আনহুরে সম্বোধন গরি হদ্দে, "إن هذا حسن." ও, তুঁই যেই আয়াত তেলাওয়াত গরিগো, ইবা খুব চমৎকার আয়াত তেলাওয়াত গরিগো। অর্থবহ আয়াত। হতা হঅনর ফরে দুজাহানর বাদশা হাবিবে খোদা হযরতে মুহাম্মাদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজুরে বলে আবু বকর সিদ্দিকর দিকে তাকাইয়েরে হঅর কি, "إن الملك سيقول لك عند الموت." হদ্দে, হে আবু বকর, আঁই আল্লাহর হাছে আশা রাখি দে, তোঁয়ার যেদিন্নে কি অইবো, শেষ নিঃশ্বাস তিয়াগ অইবো, মৃত্যু অইবো, এদিন্নে হদ্দে জন্নতর ফেরেশতা অল আইয়েরে, আয়াত ইবা তেলাওয়াত গরি গরি তোঁয়ারে স্বাগত জানাই জানাইয়েরে জন্নতত প্রবেশ গরি দিবো। সুবহানাল্লাহ। মুসলমান ভাই বন্ধু অল, কিয়া? ওই হৃদয় ইয়ানরে রসুলর সোহবতত ফরি তাহি ফাইয়েরে অশান্ত হৃদয়রে আবু বকরে আল্লাহর ইয়াদর মাধ্যমে কি বানাইয়ে? প্রশান্ত হৃদয়র অধিকারী বানাইয়ে। এতাল্লাই যারা প্রশান্ত হৃদয়র অধিকারী বানাইত ফারে, যেদিন্নে শেষ নিঃশ্বাস তিয়াগ অইবো, এদিন্নে ফেরেশতা অলে আইয়েরে তোঁয়ারে আয়াত ইবা তেলাওয়াত গরি গরি স্বাগত জানাইয়েরে জন্নতত প্রবেশ গরাই দিবো। সুবহানাল্লাহ। এই হতা ইন হযরতে আবু উমামা রাদিয়াল্লাহু আনহু, ইবা রসুলর সাহাবী আছিল। ইবা তারিখে দেমশক নামক উগ্গুয়া কিতাব আছে, ইবার মাঝে উগ্গুয়া হাদিস আইন্যে। এই আঁই আয়াত তেলাওয়াত গরনর ফর উগ্গুয়া দোয়া, হাদিস ফরা গিয়ে। ইবা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গুয়া মাইনষরে বলে প্রশান্ত হৃদয়র অধিকারী বনিবিল্লাই উগ্গুয়া মেডিসিন দিয়ে। ইবা অইলদে উগ্গুয়া দোয়া। কি হই? اللهم إني أسألك نفسا بك مطمئنة تؤمن بلقائك وترضى بقضائك وتقنع بعطائك. ইবা মেডিসিন দিয়ে দে কিল্লাই? তুঁই হৃদয় যিয়ান অশান্ত আছে, ইয়ান প্রশান্ত হৃদয়র অধিকারী মেডিসিন ইবা দিয়ে। ইবা তুঁই আরবি হইন ন জানর। বাংলা মৌলানা মহিবুল্লাহ সাহেব হুজুর তারার হাছে আইয়েরে বাংলা শিখিলে ন ফারিবে। বউ বউ আল্লাহর হাছে হাঁদো না। আল্লাহর হাছে হাঁদিন ন ফারে না, ইয়া আল্লাহ তুঁই, তোঁয়ার হাছে আঁই এক্কান নফস চাই। আল্লাহর হাছে দরহাস্ত দো না। যে নফস বা হৃদয় তোঁয়ার জিকিরর মাধ্যমে প্রশান্ত অইয়েরে ইম্মা এক্কান নফস আঁরে দান গরন। ই মাগিলে মালিকর হাছে হন ছাড়া তো এনে ফাইবে না। হাঁদইন্যা ফোয়া এনে দুধ ফায় না, হাঁদইন্যা ফোয়া কিছু ফায় না ফোয়া। তুই ন হাঁদিবো, ন হইবো। এনে বেগ্গিন আশা গইত্তে লাইগ্যো তো মত্ত আল্লাহ। আর এক্কান জিনিস ভাই বন্ধু অল, কলব ইয়ানরে ফরিষ্কার রাখো। ইয়ান মেইন জিনিস, কলব বেশি ফরিষ্কার রাখিবার চেষ্টা গরো। আঁর তোঁয়ার ফরি মাদানি, দাড়ি রাহানি, বেগ্গিন গরানি, ইয়ান দাম অইবো দে হঁত্তে, জাগা ইয়ান যদি রাজধানী ইয়ান ফরিষ্কার থাকে। ইয়ানত হাঁচারা রাহি নমাজ ফইল্লে হাম অইতো ন। ইয়ানত হাঁচারা রাহি ফখর, অহংকার, গৌরব, কিবির, আমিত্ব, ইন রাহিয়েরে হজ গইল্লে হাম অইতো ন। হতা কি বুইজ্জো না? আঁরার ফটিয়ার বাগানর গিরুস আছিল মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহি, ইতিনি বলে সবসময় হইতো, ফতি ওয়াজত বলে, اندری را می‌تراش و می‌خراش، تا دم آخر دم فارغ مباش، تا دم آخر دم آخر بود، که عنایت با تو صاحب سر بود. হদে শয়নে স্বপনে, হদে তুঁই তোঁয়ার কলবফান কি রাখো? ফরিষ্কার রাখো। কিয়া? যেদিন্নে তোঁয়ার শেষ নিঃশ্বাস তিয়াগ গরিবে, এদিন্নে তোঁয়ার কলব যদি তুঁই ফরিষ্কার রাখো, তোঁয়ার কলবফান তোঁয়ার সঙ্গী অইবো। হতা বুঝাইত ফাইর কি? তুঁই যেদিন্নে শেষ নিঃশ্বাস তিয়াগ গরিবে, এদিন্নে তুঁই যদি এরে কলবফান জিকিরর মাধ্যমে, আল্লাহর ইয়াদর মাধ্যমে প্রশান্ত হৃদয়র অধিকারী বানাইত ফারগি দে হয়, তোঁয়ার কলব ইয়ানর মাঝে মালিকে দয়া নাজিল গরিবো। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন যা দুই চাইর হরর হতা আঁরও হোয়াইয়ে। 1 নম্বর, আঁর হৃদয়, অশান্ত হৃদয়রে আল্লাহর ইয়াদর মাধ্যমে, জিকিরর মাধ্যমে প্রশান্ত হৃদয়র অধিকারী বানাই দুনিয়াত্তুন যাবিল্লা তৌফিক দান গরক। অনরা যারা ফর্দার আড়ালর মা বইন অল, অনরা যারা হুইন্নন, অনরারেও আল্লায় অশান্ত হৃদয়রে আল্লাহর জিকিরর মাধ্যমে, ইয়াদর মাধ্যমে প্রশান্ত হৃদয়র অধিকারী বানাইয়েরে দুনিয়াত্তুন যাবিল্লা বেয়াগ্গুনরে তৌফিক দান গরক। وآخر دعوانا الحمد لله رب العالمين.